요게 어제 고물상에서 2만원 주고 사온 거예요. 요거는 저번에 이제 수리하다가 요게 앞에 요게 이렇게 되는 거잖아요. 이렇게 깨져가지고 개선을 못하는데 요게 이제 필요해서 구하러 다녔는데 여기 하나 나온 거죠. 근데 이것도 상태가 꽤 괜찮아요. 그래서 일단은 이걸 한번 시동을 걸어보고, 시동을 걸어봐서 잘 되면은 이 부속을 일로 띄워 옮기는 거죠. 요거는 또 요게 나갔어요. 여기 고무 손잡이가. 그래서 뭐 두 개를 상황을 보려고 해요. 예. 오, 살렸어. 살렸어. 아, 이거 깨졌구나. 근데 이쪽은 깨져도 상관없는 거잖아. 이렇게 되는 거니까. 그죠? 싹 닦아서 저기다 이제 조립을 할 거예요. 아, 이 컴프레셔는 중고를 사가지고 고물상에서 사다가 뜯어보니까 이 실드 하나가 나갔어요. 실드가 하나 나가가지고 이 재생을 할 수가 없어. 그래서 할 수 없이 그냥 고물 처리해버리고 마는 거예요. 이렇게 되면 이제 손해가 막심하지. 근데 갖고 있는 것보다는 빨리 치워버리는 게 낫거든요. 그래서 이제 치우는 거예요. 아니, 나보다 먼저 올라간 사람이 있네. 와. 멋있다.
오. 오. 와. 눈사람.